다음 영상에서 만나요! 저는 오늘 지금 뿌리 염색을 하러 저는 여성입니다! 지금 물이 상당히 부어가지고 지금 눈만 봐도 엄청 부었죠? 매일 드디어 리베알 단계가 왔는데요 잘 붓는 편이다 보니까 오늘은 밥을 좀 절식을 해보려고 해요 바느니깡 서로를 버텨본다? 지내보려고 합니다 너무 부었다 진짜 너무너무너무 고맙습니다 편집점 오늘은 비가 와서 참 날씨가 우중충하네요 그쵸? 네 그쵸? 네 와이프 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 노래도 예뻐 살려드릴게요 노래도 예쁘다 이동이 안에도 예뻐 고맙습니다 감사합니다 고맙습니다 고맙습니다 그리고 저는 바나나를 먹을 겁니다 밥에 있으니 두 개씩 일찍 끝나서 혹시 와이프 바나나가 안 까져요 바로 갈게요 이거 한번 까주세요 우와! 감사합니다 안녕하세요 여러분 저는 지금 친구를 만나러 가는 거인데요 거의 한 반년에만 보고 만나러 가고 있습니다 오늘 날씨가 굉장히 좋네요 수학 맛도 먹고 갈 예정입니다 안녕~~ 너 내 브이로그 봤어? 아 아니 그래 아 근데 그거는 봤어 너는 탐구? 탐탐? 어어 잘했어 이 정도면 수련 그리고 방은 빵 먹을래? 진짜 나 꼬치지마 밥 먹을거야 기다리는 동안 야 진짜 맛있겠다 음 맛있어? 응 이거 다 쓰러진다 빵이 자루 때문에 얼마나 해? 어 맛있어 이랬어 조금만 먹어 조금만 에이 여쭤 이따 떠나가자 맛있어 아 마루카 먹어야 돼 머리만 줬어? 네 응 한거야? 아니 나 밥 먹을거야 귀여워? 이거 편집이야 편집점을 찾는거야 이런식으로 이거 1일 전에 올린거야? 응 아 이거 다 네가 한거라고? 응 편집 내가 쓴거야 이거를 그러고 우리 양 진짜 많은데? 아우지 나나 맞아 사실 못먹으면 꼭 먹어서 주네 군모자 매운맛 4단계인가? 응 와 감사합니다 국물 먼저 국물 먼저 한계로 하길 잘했다 잘했어 나 군모자 너무 좋아 고맙습니다 야 밥 먹을 수 있어 응 네 너무 맛있어 제가 잘 먹긴 했어야 했는데 다이어트해도 통에다가 되게 알차게 잘 깔아가지고 나지셨어요 아 그래? 기억도 안 났구나 내가 다이어트한 데 있어? 통인데 그래서 달차하면 못했잖아 예지? 귀찮다고 나지 다 먹었어 야 이거 대야야 대야 아.. 뭔지 알지? 옅었어. 따봐봐 이쁜데? 둘둘둘둘둘로 내놔 내가 내볼까? 하이라이트 안녕 전 지금 친구 내 집에 가고 있는데요 케이크 사들고 가고 있습니다 눈 불었쩡 여기 갔나? 나 왔다! 와 집 분위기 되게 좋게 해놨네 저 노래도 힙한 걸로다가 닭강정 사러 갑니다 근데 너무 맨날 브이로그 찍을 때마다 못생겼다 진짜 안 보이지? 야 맞다! 어두X베이컬이라는 빵집이 있더라고 너 어디냐? 방금 지나간 사람들이 들고 갔어 가봐야겠다 어디냐? 어..모르겠어 거기 진짜 크림빵이 장난 아니네 야 그럼 우리 빵집부터 갈래? 닭강정부터 살래? 빵집 먼저 가야 돼 그래 우리 바로 코앞이야 그래 그래 아침에 사서 좋았네 그니까 이렇게 저거 안 할래? 이거 빵빵 좋아해? 으이씨 닭강정을 사러 나왔지만 빵만 사요 빵만 사고 들어가는 중 빵빵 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 이거 왜 아 가루로 빵빵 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 크림 엄청 많아 와 대박 나 큰 거 먹어 야 밑에 이거 뭐야? 계란 맛있어 맛있어 흐흐흐 이럴때는 파일 야 나랑 노래 만들어보자 내가 비트 찍을게 찍어봐 열심히 어떻게 찍어? 자 재밌냐? 여기가 순해요 응 그리고 이거는 그 뭐지? 어 알아 알아 아 잠깐만 아 나도 진짜 하나도 모르겠어 그 우리 노래 여기다 그냥 뮤직 검색하면 되니? 응 이달의 소녀 좋아요 오케이 내가 굉장히 좋아하는 노래야 스테이니 음 1 2 3 4 4 4 5 미러 베이비 너무 아름다워 베이베베베베베 넌 바케이션 속삭이득해 반죽 반짝이는 You're my style 투명하게 make it mine 노래 듣기 불러줘 My My 발생하는 일 이달의 소녀 집에서 봐 집에서 나 집에서 많이 보지 춤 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 Curious, 나 어쩌버릴 듯한 여기 속에 봐주면 우리를 봐 널 향한 내 heartbeat 넌 내 비춰주는 햇빛 점점 흘려듣는 내 맘속 고마워 싶은데 계속 또 더 할게 Curious, 나 어쩌버릴 듯한 하늘 아래 함께 있는 하이라이트 하이라이트